오늘의 경기는 끝이 났지만 경기를 응원하는 우리들의 마음은 아직 하이라이트입니다. 네, 감사합니다. 여러분 즐거우세요? 다시 한 번 더 즐거우세요? 제가 오늘 경기를 보면서 느낀 또 하나의 감정은 무언가를 이렇게 열성적으로 좋아하고 사랑할 수 있다는 건 정말 반짝반짝 빛나고 아름다운 일인 것 같습니다. 오늘 이 경기를 보러 온 여러분의 청춘을 응원하며, 그리고 우리 오늘 공연을 너무 멋있게 해내주신 선수분들의 청춘을 응원하며 마지막 곡 야경 들려드리고 잘 계시는